ও দেখো, ছাতলো আগুন লাগিয়া সব জ্বলিয়া শেষ। ও আচ্ছা, মানষে বাড়িয়া নিবাইতে পারতা না, ও দেখো। রানীঘাট গোসরা, এখানো গোসরার কিনারে একদম। আমি মানু, অসুস্থ মানু, তারও যাইতে পারিয়ার না। বুঝছো? খালি মানু দৌড়াই দৌড়াই আইতরা। আল্লাহ। ও আছো। আমি মানু তা ভালা মানু, বুঝছো না? কিলা আগুন লাগছে, মারা দেওয়াত আছলা, মারার থাকি আগুন লাগি গেছে, পুরা মারা জ্বলিয়া শেষ, পুরা মারা জ্বলি গেছে। ও আছো। আমি চেষ্টা করমু আরো তারকে দেখাইবার, আমার এখনো শ্বাস বন্ধ অই যার। ওই যা রে, বাড়িয়া গি যা, বাড়িয়া গিয়া। ও মাদ্রাসা থাকি খালি পানি আনি আনি দেবো, রাস্তা মারা শেষ, পুরা মারার কাম শেষ একদম। অটোর থাকি আগুন লাগছে। ও দো পানি, পানি বইছে বালতি দিয়া। ও দো নাজির ভাই তাইন নিজে পানি বইছে। খুব ইমার্জেন্সি বা, আপনারা পারলে একটু সাহায্য করেন। মারা দেওয়াত আছলা অটো দিয়া। আচ্ছা। হঠাৎ করে দেখছইন আগুন লাগি গেছে ঘরর মাঝে। আচ্ছা। মানে আগুন অটোর থাকি লাগছে? কেমন ক্ষতি কেমন হইছে? ক্ষতি তো রে বা, পুরা মারাও জ্বলি গেছে, গরিব মানুষ, বুঝছো নি? আপনার নি? না, না, রুবুল, রুবুল, নাম হইলো রুবুল তার, একবারে এটা পানি ওটাও তারও থাকায়। মানে আগুন আস্তা বছরর ফসল, আপনারা কিন্তু আমরা দেখাইয়ার লাইভ, আস্তা বছরর ফসল একজন কৃষক। ও গরিব মানুষ এখান মারা দিছে, ভাইয়া। পুরা মারা আমি ওখানো আছলাম, দেখি আমি ওটার সময় মারা দে। ওখানে গরিব মানুষ রুবুল কইয়া নাম, তান মানে ও আস্তা বছরর ফসল লইয়া খেতর মানে ধান ওগুন, মারা দিছলা। তখন হঠাৎ আগুন লাগছে, আগুন লাগিয়া সব জ্বলি গেছে। তখন ধারর মানুষর মানে বড় এটা লগালগ পানি দিয়া মাদ্রাসা ছাত্র সহযোগিতা গিয়া আগুন নিভিছে। আমি এখন বর্তমানে কথাও কইয়া চাইয়ার মানে আমরা মানে একটা সহযোগিতা চাই, মানে গরিব মানুষ তানে কিরকম ভাবে মানে একটা সহযোগিতা করিয়া সাহায্য করিয়া তান মানে যেলা ক্ষতি না হয়, তে আমরা ওগুর লাগি না আমরা বর্তমানে প্রশাসনর দৃষ্টি আকর্ষণ করিয়া এবং আমরা মেম্বার পঞ্চায়েত যারা আছইন তারারও দৃষ্টি আকর্ষণ করিয়া, যেহেতু আমরা এখন গরিব মানুষর তো ফসল নষ্ট হইছে, যে একটা গরিব মানুষ কিলা চলা যায়, কিলা তারার তো বিবি বাচ্চা আছে, তারা যেলা পেটো দুটি আমার ভাত যেলা দেওয়া যাতে আমরা লগে চেষ্টা করবো ইনশাআল্লাহ তারার লগে মাতিয়া। আর আমি এটা নিউজর মাধ্যমে কইয়ার কথা যেন আমরা প্রশাসনের কাছে আমরা দৃষ্টি আকর্ষণ করিয়া। এটা যেটা ধান জ্বলিছে, এটা কোনো কাজও লাগতো না। কোনো কাজও লাগতো না, সব পুড়ি গেছে। নষ্ট হয়ে গেছে, এটা থেকে ভাত খাইবার কোনো আর ইয়ে রইছে না, অবস্থা রইছে না। তান মনে হয় ওই একমাত্র মারা, আর নাই। মারাও তান দেওয়াত আছলা, জ্বলি গেছে। কইয়ার আপনার যেন, ও যেন ছোট ছোট মানে ছাত্র অকলে দেখলাম খালি বালতি দিয়ে অনবরত নিয়া পানি দিয়া যেন আগুন নিভাই ফালাই দিলা, মানে আপনে কিতা এরারে ওলা ট্রেনিং দিছইন না কিতা? ইটা তো আমার আগর শিক্ষাও, মানে ইলা ইরকমর কুনু আগুন লাগলে আমি তাড়াতাড়ি ছাত্ররে জো করিয়া পানির ব্যবস্থা করি দেই। তে দেখছি, দেখার বাদে আমি দেখলাম যে এখন তো আমার অগু জরুরি অই গেছে বেশি, তখন আমি পানির ব্যবস্থা করছি। ছাত্ররে কইছি, "যাও তুমি যেন বালতি উলটি লইয়া গিয়া, আমার কানো পানি জমা আছে, তুমি যেন গিয়া তাড়াতাড়ি গিয়াও মারার আগুনটারে তুমি যেন নিভাই দেও।" কন্ট্রোল করো, তখন কন্ট্রোলও কিছু আই গেছে গিয়া। এর বাদে আমার পাড়াপড়শি আরো গ্রামবাসী যারা আছইন সব আইছইন। বা যাইন মারা দিছইন, তাইনও ইকানো আছলা সহযোগিতা করিয়া। তো আমরা যদি ইকানো তুমি পানি যদি থাকতো না, তা তো আইজ আমরা মারা কিয়ান বাঁচানি বড় মুশকিল হলো। কঠিন হইলো। হ্যাঁ, কারণ খেরর আগুন নিভাইল যায় না। আর ই বেচারা তো খুব গরিব আর কি, ও পয়লাও তাইন প্রথম, সর্বপ্রথম মারা দিছইন, আর কোনো দ্বিতীয় মারা দেওয়া হইছে না। এর লাগি আমরা প্রত্যেকে কই আর কি, তানে কিলা আমরা সহযোগিতা করা যায়, কিলা ই বেচারার কিলা ব্যবস্থা করা যায়, ওটা আমরা সারাই মিলিমিশি আমরা তারে একটা সান্ত্বনা দেওয়ার লাগিয়া। তো আবার আমার যে বাচ্চাগুলা যেগুলা আছইন, তারাও বহুত চেষ্টা করছইন। যাই হোক, জেলা হোক, আল্লাহর মানসা কিছু গিয়া আগুন মানে নিভিছে গিয়া, ওটাও যথেষ্ট আমরার লাগিয়া। আর ওটাও দুনিয়া আখেরাতের কামিয়াবিও আমরা বুঝিয়া নেই আর। হয়তো আল্লাহ তাআলা আমরার ওটার কারণে আমরা নাজাতর দরিয়াও বানাইতে পারে। এর লাগি আমরা প্রত্যেকে মানে সহযোগিতা করিয়া আপনারার কইয়া যে ওটা জো করবা আর কি, সাহায্য সহায়তা করবা হকলর লাগি। অসহায় মানুষ। অসহায় মানুষ। আচ্ছা, আমি ধন্যবাদ জানাই আপনারে এবং আপনার ছোট ছোট বাচ্চাইন্তে যেন বহুত বড় কাজ করছইন আজকে, এই কারণে লাগি ধন্যবাদ।